ต่อจังยังโจวิญญาณาทำไมมวยเตียนนะสมโนตีมวยโดยมันได้ได้หาทามันเนสิกาวิจิจิเวะหาขนมเนียมเนี่ยจิครูบังเรียนมันเนี่ยนำไปเอาการบังเรียนเมียนเป็นสัตว์ตัวเพียบขั้วตาตรงเมียนมันเนสิกาวิจิจิเวะเตลเลอร์อาชีพระบอกล้วนอย่างโดยมันได้คลายสมโนนี่สำคัญนะตีมวยกิจจ์ดังเมื่อมันเนสิกาวิจิจิเวะนั้นวิมีนในอย่างไม่ហើយបើយល់ពីអត្តន័យវាហើយគឺសួរបន្តទៀតថាឥឡូវបើសិនជាអ្នកឯងជាគ្រូបង្រៀនឥឡូវអ្នកឯងគួរតែធ្វើម៉េចណាឲ្យការបង្រៀននេះមានប្រសិទ្ធភាពខ្ពស់ប៉ុន្តែយើងដឹងថាដើម្បីឲ្យការបង្រៀនមានប្រសិទ្ធភាពខ្ពស់តើអ្នកឯងគួរមានមនសិការវិជ្ជាជីវៈអីខ្លះចំពោះអាជីពការងាររបស់ខ្លួនឯងហ្នឹងបាទតើមានមនសិការវិជ្ជាជីវៈអីខ្លះដើម្បីឲ្យការបង្រៀនយើងមានប្រសិទ្ធភាពខ្ពស់ក្នុងឋានៈយើងជាគ្រូបង្រៀនសំណួរហ្នឹងសំខាន់ណាសំខាន់ទី2តើគ្រូនិងសិស្សក្នុងសម័យ Digital ត្រូវប្រកបដោយលក្ខណៈសម្បត្តិដូចម្តេចខ្លះវិញ្ញាសានេះសំខាន់ពាក់ព័ន្ធនឹងគ្រូណាឥឡូវយើងមើលចម្លើយតែម្ដងបាទយើងទៅចម្លើយតែម្ដងដែលហៅថាមនសិការវិជ្ជាជីវៈគឺជាការស្រឡាញ់ពេញចិត្តនិងមានបំណងមុតមមក្នុងស្មារតីទទួលខុសត្រូវខ្ពស់ទៅលើភារកិច្ចការងាររបស់ខ្លួននិងមានឆន្ទៈចង់បំពេញការងាររបស់ខ្លួនឲ្យបានសម្រេចនេះហើយមនសិការវិជ្ជាជីវៈខីពាក្យសំខាន់វាមានតែ2ទេបងប្អូននៅក្នុងនិយមន័យនេះចាប់2នឹងឲ្យជាប់ពេលដែលឆ្លើយកុំឲ្យបាត់ទី1គឺមានទំនួលខុសត្រូវស្មារតីទទួលខុសត្រូវពោះអាហ្នឹង1អាហ្នឹងគឺជាពាក្យកលឹះវាទី2ឆន្ទៈចង់បំពេញការងាររបស់ខ្លួនឲ្យបានសម្រេចបាទអាហ្នឹងគឺទី2បាទទី2តោះណាទាំងអស់គ្នាមាន2ចំណុចហ្នឹងសំខាន់2ចំណុចហ្នឹងអត់អាចបាត់បានទេអត់អាចបាត់បានទេបាទឥឡូវយើងមើលបើសិនជាយើងចាប់2ហ្នឹងជាប់ហើយបើទោះបីជានិយមន័យនេះយើងអត់អាចចាំគ្រប់ម៉ាត់គ្រប់ពាក្យក៏ដោយប៉ុន្តែអា2ចំណុចនេះអត់ឲ្យបាត់ទេអត់ឲ្យបាត់ទេបាទពួកអីអា2នេះជាអត្តសញ្ញាណរបស់មនសិការវិជ្ជាជីវៈអ្នកដែលមានមនសិការវិជ្ជាជីវៈជាអ្នកដែលមានទំនួលខុសត្រូវអ្នកដែលមានមនសិការវិជ្ជាជីវៈជាអ្នកដែលមានឆន្ទៈចំពោះការងារ2ហ្នឹងសំខាន់មែនទែនហើយឲ្យតែយើងមាន2ហ្នឹងសន្និមត់ថាយើងជាមនុស្សមានមនសិការវិជ្ជាជីវៈឥឡូវលោកគ្រូអាចពន្យល់ទៅក្រៅបន្តិចដើម្បីឲ្យបងប្អូនចងចាំបានយូរហើយនឹងយល់ច្បាស់ឧទាហរណ៍មកបាទយ៉ាងម៉េចដែរអើថាក៏តជាមួយនឹងបងធំទៅដែលថាតែហើយនិយមន័យនេះគ្រាន់គ្រូពទានទីគាត់ថាអត្តសញ្ញាណគិតទាំងគ្រូពេលលោកពេលឆ្លងគាត់ថាតោះអញ្ចឹងយើងយល់ជានិយមន័យវាប៉ុណ្ណឹងពេលដែលយើងយល់និយមន័យបែបនេះហើយយើងអាចឆ្លើយតលាក់ទី2បានថាក្នុងនាមខ្ញុំជាគ្រូបង្រៀនម្នាក់ខ្ញុំគិតថាដើម្បីឲ្យការបង្រៀនរបស់ខ្ញុំមានប្រសិទ្ធភាពខ្ពស់ខ្ញុំត្រូវប្រកបដោយលក្ខមានប្រកបដោយមនសិការវិជ្ជាជីវៈដូចជាមានន័យថាមានស្អីខ្លះយើងអាចចាប់យកអត្តន័យខ្លះៗនៅក្នុងនិយមន័យនេះយកមកឆ្លើយក៏ត្រូវដែរបងប្អូនអ្នកខ្ញុំត្រូវស្រឡាញ់អីការងារចឹងមកខ្ញុំមានបំណងមុតមមក្នុងការបំពេញការងារខ្ញុំត្រូវមានទំនួលខុសត្រូវខ្ញុំត្រូវមានឆន្ទៈយកអាហ្នឹងមកឆ្លើយក៏ត្រូវដែរបងប្អូនបាទប៉ុន្តែយើងមានន័យផ្សេងនៅក្នុងការឆ្លើយយើងមើលនេះស្រឡាញ់ទួលនីតិការងារដែលខ្លួនធ្វើហើយអនុវត្តវាដោយរំពឹងចង់បានលទ្ធផលល្អគឺសិស្សានុសិស្សគ្រប់រូបមានសមត្ថភាពពេញលេញនិងរឹងមាំទាំងវិជ្ជាសម្បត្តិបំណិនសម្បត្តិនិងចរិយាសម្បត្តិហើយអាចឲ្យពួកគេយកចំណេះដឹងទាំងនោះទៅអនុវត្តក្នុងសកម្មភាពប្រចាំថ្ងៃប្រកបដោយភាពជោគជ័យឃើញទេនឹងទាញមកក៏ប៉ុន្តែនេះទាញពីនិយមន័យទេគ្រាន់តែយើងថែមពាក្យពេចន៍ឲ្យវាកាន់តែក្បោះក្បាយមួយទៀតមានស្មារតីទទួលខុសត្រូវខ្ពស់ទៅលើទួលនីតិភារកិច្ចរបស់ខ្លួន
ยังจิกรู้บ่ยังอันมีตุ่มโนคอเตอร์เลือตุ่นตีพิระเก่งบ่ยังจับมาท่าบ่ามีในถาขนมเนียมยังจิกรู้เหมือนเนี้ยเต้าแต่กุรุเปลวิเลียเขยี้กุรุเปลวิเลียบังเรียนเรายกจะตกดักมีกิจแต่งกาบังเรียนมีซ้อมพระอุปเตะเจ็ดเพื่อการสราวชีวิตบันเทมหนึ่งมีวิธีสักสมบูรณ์แบบดำไปบังหัดบังเรียนซะเอาฉับยลเตลเลคลำซาเมเรียนฉันจึงต้องเอาคณิตเปียถ้ายังมีตุ่มโนคอเตอร์กับเป็นมีชราหนักตุ่มโนคอเตอร์บนครูบนใต้ลูกครูชุบใบยาสำคัญสำคัญเปลวิลีโยจะตกดักปรีนแมนปรีนซะปรีนพ้องเฟซบุ๊กพ้องปรีนพ้องเซฟี่พ้องปรีนพ้องเมาปรีนบนใต้ดาวเตอร์ไอนาในบัตรอัดมีนมาเนสกาวิจิจิเวะก็เนี้ยอัดมีนสมาระใดประตูคอเตอร์เบียปะนอมมาเนสกาวิจิจิเวะก็เนี้ยปรินเราโยจะตกดักมีนกระจายการอ่อนมีนซ้อมพระอุปเทออกเจ็ดพวกการสราวชิวปฐมอ่อนหรือก็บ่มันใจหายนู้นแต่มันใจจังหรืออย่างไรเคยเนี่ยเคยอ่านมาเนี่ยสกาวิจิจิเวียสำคัญเลยบ่โรวิธีศักดิ์ในการบังเรียนสังอ่อนยนอ่อนใจสัตย์แต่เชี่ยตุ่มนัวขอตรังรบกรวยจังยิ่งจับมานั่งโยมาฉลายจับโยมาฉลายอะไรยังมันต่อติดแปะป้อนหนึ่งเมียนกระแตยุติทอเมียนกระแตยุติทอดอยเมียนดอยมันเมียนเพียบหลุมเอียงดอยมันเมียนเพียบหลุมเอียงมันหลุมเอียงโปรสอปมันหลุมเอียงโปรสลังมันหลุมเอียงโปรสงงมันหลุมเอียงโปรสจระแนนไอ้แต่คือยังจีครูคือยังเตยแต่เมียนปรุงวิเทียทอจังเตาแต่มีกระแตยุติทอมันหลุมเอียงประการใบใจหรือระหังสนามุยลายโป้คือเตาสลังสอยสมาสมาคณีประกอบโดยปรุงวิธีทอบุญเมตตากรณามุติตาหนึ่งอุปเปคาจุปสักรุกรุกนี้เมนเคินสะจุกใจจึงคล้วนมีจัดจะแนนจอบบัดนะยังจีครูปรุงวิธีทอบุญเลยนะยังบังเรียนบอลออยตัดเสยยังรีจุมราหนึ่งไงบ้านจังยังในสตัดสังตะจีจุนน้อยได้นกนงมาเนสิกาวิจิจิเวหายนะจุนน้อยจังอ่อนนี่มีนชันแตกปุ๊กนงกาบมเป็นกาเงี่ยโปลคือเต้าต่อสู้อัดหมดเพียเยี่ยมปรังแปรจุ่มเนี่ยกรบอุปสรรคเวอร์อย่างน่ะดำใบตะดอโกดาวรุ่มได้จ่องบานโกดาวรวมระบบครูคือไอ้คือปัฒนาเคยสักประลองจอบครบครบนี่โดยลูกครูกุมพงปรีนจังไงโกดาวรวมมันลูกครูคือจังเคยบังโอนต่างนี่จบใจประลองจอบครบครบนี่วิบังฮันปีมุตนาเพียบสำหรับลูกครูจีเนียบังเรียนหายก็รบเพิ่มจัดไปได้เคยบังโอนต่างนี่บานประลองจอบนี่มายิ่งมันต่อเตียเต้าเตจำแนกดังตะการซาซานุสะโดยอัดและเลียมหนึ่งประกอบโดยเพียบชนัยประดิษฐ์ขั้วยื่นเตต่อไอซ์อัดและเตเตเอาตรงอ้ออัดมินและปันใต้ยื่นอัดมินกุมนัดชนัยประดิษฐ์นงการเตเตเต้าได้มาได้ซะโยอัดกาโยอัดบานเต้ามินสลับปะมินการชนัยประดิษฐ์ดำใบเตเต้าคือซะอาตัวตัวโยบานจังอัดตรงเวอร์ตรงอ้อนั่งเฟอร์อย่างน้าเอาซาซานุสัตตัวบานจำแนกดังเป็นเล้งประกอบด้วยเพียบตรำเต้าตรองจำนวนนี้ครูมันเต้าลู่อดอมกระเตะโดยซาอมนายตะประนุลาอิโป้คือเต้าบังเรียนอ้ออัปิลัตเพียบมันเต้าเละจำแนกนุเตะแต่ไรนิดงงนะนะให้ก็ดำมาหายไปได้จอบจีครูบังโอนต้องออกเหนือมันแมนบังเรียนมองรอดเซนมองกูเซนเถอะบอกานายืงลุกอดอมกระแตดอยอำนาจตะพระมีในทายืงขมิ้นมาเนสกาวิจิจิเวจีครูบังเรียนเถบาสันจียืงบังเรียนมองรถใส่มองกู้สั่งมองรถปรียนมันอ่อมองกู้บันปรียนอ่อให้ชุบบาสันจีสักได้กอดอดมินลอยเรียนกู้ยืงสมัยเบอร์ตายังไม่ได้จังมีในทารถหนึ่งกู้มันจำใบใจเต้จัดตกถากาเรียนกู้กรอนแต่จิกาบันไทมมองปีเซบันไทมแต่เลอมองรอดแต่เหมือนแมนมินในท่ามองรอด
ปรียนอัดอัดเลยตรังจะตอนนี้คือปัจเจกปีมันเอสกาวิจิจิเวมวยแดงไอปุยเยิ้มไปจวบเต๋อสมจำตกนะกลมลุกดำกระเตะได้ซาลอยเซหนึ่งมีนด้วยท่าเซหนึ่งมีนสิกระไรชื่อจำหายเยิ้มหนึ่งมีนวิปแดซาไรมาจูบบอกคณีไกรกรอคณีอัดลอยอัดกะให้คณีมันคลาหันตรงกลางมาส่งยืนโดยสารดังแต่ยืนครูมกลอยจังคณีอัดเห็นส่งเรียนเทให้ต่อไปยืนไปเรียนไปเรียนมันอ่ะไปเรียนมองรถไปเรียนแหละๆไปเรียนลมลมต่อตกจุดไหนโยต์ไปเรียนกูจูบคณีอัดบานเธอเรียนคณีเกิดอย่างไรในหายมันเนสิกาวิจิจิเวได้ครูเต้าแต่เกิดครูเต้าแต่กายปลายบ้านเมียนการูปร่วมนังซามกีเพียบไตถนองดักคาดมันเตาทเวจีมนุกอัตมานิยมคือเจ้าชื่อชาลกกาสลาหาโจร่วมดอกสายปัญหาหนึ่งบังเรียนดำใบสมตมมันบังเรียนดำใบแต่ประคายมุยมุกดอยมันควาปิศกตกรบสลาลูกครูเนี่ยครูหรือสสานสลาเป็นยังมันในสกาวิชีแบบจังนะงอคนี้บัจจังไอ้การบังเรียนยังมีประสบการณ์เพียบยังกระกิดอันนั้นไงเจ้าโจรมเจ้าช่วยชื่อชาลมันแมนเคยลูกครูเนี่ยครูน้องศาลายืนศาลายืนแต่งมูสซาลุสยืนจูปัญหาตกปลุยยังอักขวาทำไมไม่ตั้งก็มอยแต่ยืนครูไอ้นั่งจูตกเนี่ยกระกิดจังอ่ะโอเคนุ่มมีในไทยยืนบัตรมันเนสกาวิจิจิวะจิครูบาตาบรรทออติดเต้าทเวสไววีดำไลคลุนเองดำไปโรคออยเคิร์นจมหนอยคลั่งนึ่งจมหนอยซอยโรบคลุนหายทเวก้าไกลุมอจมหนอยควักคาดปุ่งเริงเลอจมหนอยคลั่งจมหนอยควักคาดยังไกลุมอจมหนอยอักเกาะยังกระเวงเจ้าจมหนอยได้คลั่งยังปุ่งเริงเวียเนี่ยจุ่มรูปอ่ะต้องเอาคณิตจำเปียนิตกให้โยวิตรปราหนึ่งขนงกาชลอยออยแต่อาจดักเวียบ้านดักหมอกเปียนั่งรอกายลมอจุ่มน้อยควักคาปุ่งเริงจุ่มน้อยคลังนั่งจุ่มรูปจุ่มน้อยมันรอหรือเขาเตียงหาท่าจุ่มน้อยอักษกรรมจุ่มน้อยควักคายังบ่มเป็นแถมจุ่มน้อยรอยังคอมแร่ซาวิจุ่มน้อยมันรอยังจุ่มรูปเวียจอสรุปสรบสิกรายมอกดำใบออยกาบังเรียนตัวตัวบานประสิทธิภิกษุดักคาตรงแต่มีนมเนสิกาวิจิจิเวจิดักคาจิจำบัจบ่มพอดตรงแต่มีนเวียคือตรงสลังเลืออาชีพระบกลวนปิเสตรงมีนตุ่มโนขอตรงภูผ่องได้หากโดยนี้บักยมมีนออกกะคลายคลวนจิครูบังเรียนมันเนี่ยยมหนึ่งเพื่อจิครูมวยรูปได้ประกอบแต่ดอยมเนสิกาวิจิจิเวภูดำไปอบรมสสานุสระบกยมอ่อนมีนสมัติเพียบปิ้งหลิงจมรอยอ่อนสังคมจีดมีนกาอัพิวอนยังเคยเนี้ยเนี่ยระเบียบสะเซคือจังไอ้ตลองไอ้คือสะเซจังทั้งอ่อนนี้สะเซอ่อนเนี่ยอ่านกี่รุมเพิบจับจมูกเยอะนะยังนี่ยัยเปียบไปรู้ฮะยังยัยทำบ่มีนออกกะจวบอ่ะบ่ยังมีนออกกะจวบอ่ะยังหนึ่งเพื่อจิกรูเหมือนเนี้ยได้มีนมาเนี่ยสิกาคู่มันเนสิกาวิจิจิเวกปุ๊บดำใบยังเตอบรมบังฮัดบังเรียนโกนขมาจุ่มนอนกรอยอ้อยเตอจิมมนุกได้เป็นสมัติเพียบปิงเล่งดำใบอ้อยปุ๊บกวาดคลายจิตทนเทียนมนุกได้เป็นสมัติเพียบรวมจุ่มไหนอภิวัตสังคมยังเคยเนี่ยยังอาจจะเซนแจ็คบ้านมีในท้าสมัติเพียบยังยังไม่ได้ลิขโลบัตเตอร์เฮ้ยแล้วยังมาเมื่อตาครูจำนวนตีปีนะตาครูหนึ่งสักขนมสมัยดิจิทัลเตรียมประกอบโดยลักษณะสมบัติโดยมาได้คละสมัยดิจิทัลมีในทาสมัยปฏิวัติอุตสาหกรรมบูนจดโซนสมัยปฏิวัติอุตสาหกรรมบูนจดโซนกิจจ์มีในทาสมัยปัจจัยกวิจิตรุ่มเนิบการริจุมรานในปัจจัยกวิจิจังบาสันจีนักขนมปฏิวัติมุ่ยได้มีการริจุมรานทางปัจจัยกวิจิตรุ่มเนิบแบบนี้ตาครูหนึ่งสักกูแต่มีลักษณะสมบัติไอ้คละดำไปอาจสมรอบคลุนโจลนงเพียบริจมราในปัจจัยกวิจีนังบานโอเคจังยังแต่มือจมลาอีเบีย
นังขนมสมัยดิจิทัลบูนจัดสนโปลคือขนมสมัยไปใจกับวิจิตรเนิบตีมตีเอากรูหนึ่งซะตรมินละกันนะสมบัติมุ้ยจุ่มนวลดำใบจุ่มร่นกาบังเรียนหนึ่งเรียนเอาตัวบานเป็นสติปิบปุ๊บหายละกันนะสมบัติแตงนุ่มเย็นโดยจีบงโกนเมื่อถ้าตามเย็นไอ้คลาละกันนะสมบัติได้ครูกูเมียนผัวไอ้กิสัวครูหนึ่งซะบางคนเราอาชลาโจขึ้นมาเนี่ยครูเซนสับสั่งจังชลาครูหมดตีมวยบางการการศึกษาสาวเชียวดำใบปุ่งริในปุถิจำแนกดังเราบอกล้วนเอากั้นใต้ตุลุมตุเลียปิเศษจำแนกดังตุเลอไปใจกะวิจีรูเมียนจีอาโดจีอันนั้นเท่าแต่แจมองครูคอมพิวเตอร์ในขนมสมัยปัจจัยการวิจัยครูเตาติดใจมันอ่านยี่ปีอัดใจติดบานตีแบบคอมพิวเตอร์ประปอนอิเล็กทรอนิกส์ประปอนอิเล็กทรอนิกส์อินเทอร์เน็ตกรรมวิธีสำคัญสำคัญมวยจำนวนเซนติเอตได้บ่มราอัยการบังเรียนโดยเชียร์ยื่นกำปองแต่เรียนนั่งจะกูกรมิดซูมคลาสรูมตาเจหรืออัดบทสนจีครูอัดแจ้งเมียนในครูดาวอัดตอนสมัยปัจจัยกับวิจัยตุ่มเนิบปฏิวัติอุตสาหกรรมบูนจุดโซนนั่งเตะยังเมียนในครูควักและคณะสมบัติจีครูขนมสมัยดิจิทัลเลยแบบในยี่นี้เหมือนจีการเมืองนี้ได้ใจวิจิรุปเพียบปัดกึ่งจังบทดาวมันตอนเมียนในทายืงมันตอนสำรอบล้วนเมียนและคณะสมบัติโจลขนมสมัยปัจจัยกับวิจัยตุ่มเนิบเตะอุติฮอท่าบทสนจีบ่ซั่นจิยิงจอบจิครูหายิงទៅบังเรียนในศาลาตํานើបบ่าบังเรียนในศาลาตํานើបគេប្រើគេប្រើពាក្យថា bot smart bot บ่าប្រភេទដូចនេះចឹងហ្នឹងទាំងអស់គ្នាដូចទូទួចឹងធំផ្ទាំងធំដូចទូទួចឹងដូចដែលយើងមើលតាម YouTube បនទៅសួងយើងឃើញហើយបើយើងអត់ចេះប្រើប៉ុណ្ណាជាងមានតែយើងអត់អាចសម្របខ្លួនយើងតាមយើងអត់ចេះរៀបចំមេរៀនតាមស្លាយតាមកុំព្យូទ័រ PowerPoint ដើម្បីបង្ហាញសិស្សផងណាយើងអត់បានសម្របខ្លួនតាមបដិវត្តឧស្សាហកម្ម 4.0 នោះទេអញ្ចឹងយើងខ្វះលក្ខណៈសម្បត្តិជាគ្រូល្អបាត់ហើយឃើញអត់គ្រូត្រូវតែសិក្សាស្វែងយល់អំពីការបង្រៀនតាមរយៈបច្ចេកវិទ្យាដូចជា Zoom Telegram Google Meet Google Classroom កន្លែងនេះសូមបញ្ជាក់ណាយើងប្រើអង់គ្លេសបានលើកលែងតែសំណេរឯងវប្បធម៌ទូទៅក្នុងករណីឈ្មោះបែបនេះយើងប្រើបានឈ្មោះកម្មវិធីអញ្ចឹងណាយើងអាចប្រើបានយើងអាចប្រើជាភាសាអង់គ្លេសបានអញ្ចឹងគ្រូត្រូវតែចេះប្រើហ្មងសម័យបច្ចេកវិទ្យាត្រូវតែចេះប្រើឧទាហរណ៍នៃបដិបត្តិ COVID អញ្ចឹងណាបាត់សាលាហើយបើគ្រូគាត់ថាអីខ្ញុំបើអត់មានក្តារខៀនមានហ្វឺតអត់មានក្តារខៀនមានដីសខ្ញុំបរិញ្ញាបត្រកើតទេអញ្ចឹងមានតែខ្វះលក្ខណៈសម្បត្តិបាត់ហើយអញ្ចឹងត្រូវតែចេះនៅកម្មវិធីទាំងអស់ហ្នឹងបន្ទាប់ពីកុំព្យូទ័រអ៊ីនធឺណិតកម្មវិធីសំខាន់ហ្នឹងត្រូវតែចេះអាកម្មវិធីហ្នឹងចេះវានៅមានទៀតណានៅមានផ្សេងទៀតបាទ Firefox អីផ្សេងទៀតចឹងតែដោយអាចបង្រៀនសិស្សទាំងក្នុងថ្នាក់និងក្រៅថ្នាក់ពិសេសចេះដឹកនាំសិស្សឲ្យចេះស្រាវជ្រាវឯកសារមេរៀនសំខាន់លោកខានដែលមាននៅក្នុងអ៊ីនធឺណិតអ៊ីនធឺណិតទីនេះគុំយើងគុំសម្ដៅ 3G 4G នឹងមិនហៅអ៊ីនធឺណិតពាក្យអ៊ីនធឺណិតទីនេះគេចង់សម្ដៅដល់កម្មវិធីទាំងអស់ដែលប្រើប្រព័ន្ធអ៊ីនធឺណិតគេសម្ដៅយកទាំងអស់បាទតោះយើងបន្តទៀតទាំងអស់គ្នាលក្ខណៈសម្បត្តិមួយទៀតគ្រូត្រូវតែចេះភាសាបរទេសយ៉ាងហោចណាស់មួយភាសាដែរពិសេសគឺភាសាអង់គ្លេសដើម្បីបង្កភាពងាយស្រួលដល់គ្រូក្នុងការប្រើប្រាស់បច្ចេកវិទ្យាដើម្បីបំរើឲ្យការបង្រៀនពីព្រោះប្រមាណ 95% នៃឯកសារឬឧបករណ៍សំខាន់គឺច្រើនតែជាភាសាបរទេសហ្នឹងឯងពិសេសគឺអង់គ្លេសហ្នឹងយើងដែរឃើញកម្មវិធីសំខាន់សរសេរជាអក្សរខ្មែរអត់
จังมีในทางบ่าวซึ่งจีครูกอดแจนพิซาบอเตพิซาคืออังเลนังคือทางจุ่มนุยกอดเหม็นแต่ในโครงการแต่กอดสาวเฉลียวป่วยประเภทเมรีนหรือไอเกิร์ซาสำคัญสำคัญมาจุ่มนุนตีนุคือพิชามพิเศษจีพิซาอังเลคีเวิร์ดระบวิจีพิซาอังเลจังยังเติร์เจเวเติร์เจครูเติร์แต่เมียนสมัติเพียบหนึ่งเพียบในประดุจปู่โครงการดักนอมสกามาเพียบบุรีนเอาเสื้อมีนกุมนักบังการไหมหนึ่งประกอบในการใช้ประดิษฐ์ปูโปลคืออาจยกสัมภาระจมวิ่งคือวุ้นมองใช้ผลัดจีโรบักปราประหรืออาจมีนกุมนักบังการไม่ได้มาดองฉันครูคนสมัยดิจิทัลคือท่านอมไอเสื้อแจ็ปปี้สาวนอมไอเสื้อแจ็ปบังการสนาในเพียบเชี่ยสหกรณ์บ่าเพื่อเอาไว้ได้ไม่ได้พลายได้นอมไปย้อยดอมมนุษย์เกียรติแล้วยังปนังจอกครูแล้วยังมาเมื่อเสมาดอกและคณะสมบัติได้สกูมินเหมือนครูนะแล้วยังเมื่อเสมาดอกและขั้นจำบัดบ่มพอดสำหรับสกนงสมัยดิจิทัลคือเต้าแต่แจ็คพิซาบอร์เตพิเศษคืออังเล่แต่มาดอกจะน้อยตีมวยมาทางครูเต้าไปคลักกอดจะหายกอดเรียนเต้าวิมันโจวิมันจำโดยเมย์ปัตยยังจะสกคือเต้าแต่แจ็คมองสกเต้าแต่แจ็คปราประยังสตอร์จุ่มเนียนหนึ่งประกอบโดยการใช้ประดิษฐ์ตะเลอประปอนปัจจัยกับวิจัยโดยเฉพาะคอมพิวเตอร์สมาร์ทโฟนหนึ่งประปอนปัจจัยกับวิจัยดอทเทคเซนตินอารมณ์สมาร์ทโฟนนั่งดังแต่ชุบะมองมาคอมพิวเตอร์ยี่ตึ๊ดสสารุสสอตะกอดดักจัดเรียนเลื่อนนะโดยสารกอดเมงกอดยูโรปีปัจจัยกับวิจัยบานชราลจังกอดดักจัดเรียนเต้าคือกอดจับบานเลื่อนเชียงลูกครูเนี่ยครูไปคลาสลูกจะหายลูกเมียนปัญหาลูกน้องชีวิตจานลูกเมียนการกัดจานหรือก็การจองจำบอลลูกจับตามแผลจ่อจังกวาดเรียนเต้าวิวเหมือนบ้านโดยเขมรเด้บรรทายยื่นจิตซักเนี่ยกวาดใบติดแจกซักเต้าแต่เมียนตุ่มล้อมสักซาซาวเชียวเหมือนไทม์แต่เลอไอจะซาหรือเมเรียนแต่เมียนลูกน้องอินเทอร์เน็ตไปคลาสต้องออกเนี่ยแล้วยังดักคุณยังชิดสักนำไปโยนเป็นละอุทธรณ์ลูกครูปริญญาเตาจังอ่ะปริญญาเตาจังวิมินเปียนามุยในลูกครูอัตมาปุ่นโยนยังมองปนการการเงินชงอ้อมมองปนโยวิทยาศาสตร์จิตวิทยาหรือก็ลูกครูบางห้างเชื่อปฏิญญาบอดนามุยได้หล่อมองปนโยวิทยาศาสตร์จิตวิทยาโอเคอันนั้นจังตุ่มล้อมนี่น้อมอ่อยสักเจสไฟสักษาเห็นไหมสไฟสักษาเรียนโดยครูนายเนี่ยเรียนโดยครูนายได้จุ่มร้อนประสบเพียบในการเรียนระบบเกตเวดองอ่ะเรียนโดยครูนายนี่ริจุ่มร้อนเลื่อนนักมังกรริจุ่มร้อนเลื่อนนักรู้นึกน้องสลายยกมองอ่านวอดมินเนตเนี่ยตเนี่ยตเนี่ยแล้วลูกครูตะกร้าวิ่งติดจอบสิกระไดชอบลูกครูชอบสิกระไดสันตุ่มล็อบนี่น้อมไอ้ซาซานุเจสซาซานุเซสเจสไวซักซาโดยครูเองได้จุ่มร้อนประสบเพียบในการเรียนระบบปกเกตเฟดองโดยโยกเอาไว้ในการเรียนรู้ในศาลานั้นมองอ่านบทบาโดยชี้สกามาเพียบปีเสาร์นำใบเล็กเจนจิปลายกาไม่ได้บริเวณในศาลาหายไปคละเรียนในศาลาบานแต่พรำแต่จังโยมาปิดเสาโยมาสราวชิลโยมาอภิวัตชูนไอ้ทั้งวิบานดอกดอกมีในแบบนั้นบ่าจังยังสรบมาสรบสิกใดมอกนักน้องยกแกะสมัยไปใจกะวิจีแต่งครูหนึ่งเสร็จแล้วประกอบโดยลักษณะสมบัติสำคัญได้มันอาจกว่าบ้านนุกือการโยดังตะเลกาปราปรักปิดปอนไปใจกะวิจีปิดเซ็ตคอมพิวเตอร์ปอนอิเล็กทรอนิกส์หายมวยวิ่งเตี้ยครูหนึ่งเสร็จก็เต้าแจ็คพิซาบอร์เตที่การจับใบทำใบงี้สู้ลงการศึกษาสาวจิ๋วตะเลอไอกระซ่าเมรินเซ็งเซ็งแฮดดุนี้ยื่นจังออกนี้กอบใบศึกษาอวบานซีจุ่มเราตะเลอปัจจัยการวิจัยทำไมไม่ดำใบจุ่มร้อนสกามาพิบศึกษาเรียนโซ่รวมยื่นเอาเมียนการริจุ่มเราจีลุ่มน้ำนะโอเคบางปอนจังยื่นมาตอนตีมันจับหายนะออกคนจะนั้น